보여줍니다. 새끼들 아직 자고. 샤크. 자, 가자. 샤크, 샤크 일로 와. 먹어. 샤크 먹어. 일로 와. 샤크 먹어. 전국의 엄마들은 프린트를 적용해달라며 1인 릴레이식을 붙이고 있습니다. 정인이 양부모의 첫 재판은 일로 와. 먹어. 오는 13일 열립니다. 대원 TV 김정원입니다. 먹어. 전 국민이 분노를 품지 못하고 있는데요. 정치권 역시 마찬가지입니다. 또 다른 정의의 앞으로 관련 법안들과 이게 얼마나 맛있는 건데. 안 뜨거워. 다 식었어. 16개월의 한 정부가 고통 속의 짧은 생을 말하는 사실이 전 국민의 분노를 일으키고 있는 가운데 정치권도 대책 마련에 먹어. 자꾸 먹어. 뜨거워? 안 뜨거워. 다 발려줘야겠네. 이거 잘 먹어. 맛있어?
기다려, 너도 줄게. 사료도 좀 먹어라, 이 새끼야. 그릇을 이렇게 하면 안 되겠다. 다음 또 다른 그릇으로 줄게. 이렇게 먹어. 맛있지요, 놈아? 맛있어? 샤크? I love you. 샤크, I love you. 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 다 먹었으니까 이건 좀 먹어. 됐어, 그만 먹어. 이제 노을이 줘야지. 됐어, 그만. 샤크 안돼. 샤크 고기 있잖아, 고기. 샤크, 너 먹었어? 샤크,
네. 가. 가. 고기만 다 먹었냐? 다 먹었어? 다 먹어. 먹어. 다 먹었냐고. 샤크 먹어. 일로 와. 샤크 일로 와. 이거 먹어. 이거 먹어. 샤크 먹어. 샤크 먹어. 웬일이지? 다 먹어 싹싹. 이기고 있어. 언니 다 먹어? 먹을 거야? 먹어. 다 먹었어?